Hi guys, welcome to my YouTube channel. Aku kuruh kuli Bali ya sih. Tuh, aku loke bihu ragu tiak ya bisa jual lu. Tuh bihu mana ya sih? Sudah tarik ya bihu. Tuh aku loke bihu ragu bisa jual lu. Tuh itu mana ya? Aku jaya suhur atau khorot. Aji mana video itu syuting kirim. Tuh huru mana khorot sih? Hall kirim mana ha? Tuh aku aji mana video itu syuting kirim. Tuh aku loke saya takah. Aduh khorot buah ya sih. Khorot pada. Itu yang mau mana? Eh ini apa lu? Itu pukul itu. Itu mana holi kelcil lu? Tuh. Ini pura satu atau lalu sih bisa lagi kamera back sih guys pura tuh itu yang mana saya su pura tol korot tuh hilang waktu ya pura balak bu tuh gih hari mana halki he mana jaga do jadi mana hal nala gelap dulu tuh jauh koru tuh saya tak punya lagi saya ke rasta kor mana pura mati udah di sini ya dulu waktu waktu ya tak kota kuilau tuh one kia bo goya saya mau channel tuh tuh jadi subscribe pernah please channel tuh subscribe kuri lupa itu di sini bos rasta kori tuh jadi subscribe karena please channel tuh subscribe kuri di bawah. A few moments later. Kalau sakur atau korai balu hari file, baru pura lay ready. Dia mana kamera aku? Dia ya saya kar. Saya ni tu. Itu mah nasoni aziz. Lo jelek tanya deh kami. Jadi saya tak lagi. Yeah. Hari file mana? Apa mana korai itu terus kini halu lukman. Barat nanti lulu. Hari file dunia satu orang mana hiji. Kabari. Hari ini. Hari ini telung. এই ফালে হুরু হাতৰ পিছ ফালে মানে এ ফিউ মোমেন্টস লেটাৰ ওই ফালে সাক মানে নিকুৱাই পুৰা কাহৰ কাহি লৈছে এতে মানে কিবা বহুত কিবা কিবি আনবো মেগি সেগি তো বনাই কেনে পুৰা খামাৰ এতিয়া মানে যাম আমি সাংঘৰত গাইছ এই তে সাংঘৰত আছে তো দেখা আছে আপোনালোক সকলো পাছত সাংঘৰটো তো তাতে মানে ইয়াতে কাহি পুৰা বহুত মেগি সেগি পুৰা কি কিবা খোৱাই আজি নাজানো আৰু হুৰু হাতে তো বনাই কেনে খাম গাইছ নীলাক্ষী বাৰ ধুনীয়া এটা গান মানে এতিয়া লাগে কভাৰ ভিডিঅ' ওলোৱা নাই মানে অরিজিনাল ভিডিওটো ওলোৱা নাই এতিয়ালৈকে তো সেইটোৱে শ্বুটিং কৰি আছোঁ আমি আজি তো আপোনালোকে মৰম দিবা এতিয়া মানে যাই আছোঁ এইখিনিত চাংঘৰ থকা ধুনীয়া লাগিছে আজি মানে বহুত নাচনি কিন্তু এটা কিন্তু মানে পাছফালে ধুনীয়াৰ মানে বেকগ্ৰাউণ্ডত মানে ফুল মানে ফুল এইফালে মানে আমি চাংঘৰত আছোঁ 2000 years later পুৰা ভাগৰ লাগি গৈছে শ্বুটিং কৰি কৰি কেমেৰা তো বিশ্বাস নাই আৰু এতিয়া বাজি এটামান বাজি এটা মান হ'ল আৰু এইফালে চাক ইয়াতে সৰু হাতে সেই কৰি আছে আৰু এইফালে ভিডিঅ' মই দেখাই আছোঁ আপোনালোকক এটা এইটো চা ভিডিঅ' এইটো চা চাং ঘৰত এতিয়া খাম নেকি বুট মুখ আছে পিঁয়াজ কাটি আছে বুকি বাই বাদাম গাইছ বাদাম খাবাই কথা পুরা খাম তাই ফেলে নাচনি ভাল মানে মা সব ৰেডি হৈ গ'ল আজি ইয়াতে কলাম কলাম কৰি মাৰি আছে পুৰা খাং এতিয়া তোৰ খাব কি তে বইনি কিয় বোলা তুমি One hour later. Kimara charge hai gol. Ikka charge tas dikini mane arek bar ahim. Tolo pasot hat sat kai gini. Ei tole huru. Arek to horop. সাত সাত খাই কিনে মানে আহি আছোঁ অলপ পাছত আৰু এতিয়া আপুনি অলপ সৰু শিকি কিনে আহিব নাৰু ওৱান ইটাৰ্নিটি লেটাৰ এতিয়া মানে ভাত চাত খাই কিনে মানে আহিলোঁ এতিয়া আৰু এতিয়া চাৰে তিনিটাই বাজিব আৰু লাহেকৈ মানে 3:25 হ'ল 3:30 বাজিলে আৰু বেছি টাইম নাই তো আৰু মানে আছে 1 মিনিটমান আছে তো কৰিব লাগে সকলে সকলে এইখন চাক এইখন বাহা এইখন বড়ো লেখা নাই মেখান ওরে আছে আজল দিয়া কামার বউ ফাইনালি মানে আমার শ্যুটিং খতম তো বেশি মানে ভিডিও করে না থাকলেও আর তো কারণ মানে মানুহ নাই বেশি এই সরব আছে ছাতা টাতা ধরি আছে কিবা ইলাং করে থাকতে মানে টাইম চাইম নাপাল তো সেখানে মানে ভিডিও সিডিও করা নহলে আর তেনেকে তেনেকে আহি আর তো এটা লগ পাইছো নেক্সট ভিডিওত আর এইটো ভিডিওর লিঙ্ক ডিসক্রিপশনে থাকবো তো চাবা আপোনালোকে কেনেকুৱা পা কমেণ্ট কৰি জনাবা এইফালে চাগি হাতে
Gurih sih. Ada huruf kibak kobi? Nako video tu kena lagi sih. Nonton video ahi sih. Hi guys. Apunaloke amar video bo sabo like share comment and subscribe koribo thank you notun video mane joldi jiman paroh man hokole dibo chesta korim video tu to nilaksibar da hordam bye bye guys.